డియర్ డాక్టర్ టీవీ, నేను గురక సమస్యతో బాధపడుతున్నాను. ఈ గురక చాలా ఇబ్బందిని కలిగిస్తుంది. తగ్గించుకోవడానికి ఏమైనా సర్జరీలు ఉన్నాయా? ఇప్పటికే నేను చాలా మెడిసిన్స్ వాడాను. దీనికి శాశ్వత పరిష్కారం ఏంటో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఫస్ట్గా మనము గురక అనేది ఎందుకు వస్తుంది అనేది అర్థం చేసుకోవాల్సి వస్తుంది. గురక అనేది మనకి అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్తో యూజువల్గా వస్తుందన్నమాట. అది కాకుండా ఒబెసిటీ ఎక్కువ ఉంటే, అంటే బాగా లావు ఉన్నప్పుడు నిద్రపోయేటప్పుడు మన బాడీలో ఉన్న ఎయిర్వేస్ కొలాప్స్ అయ్యి గురక అనేది వస్తుంది. గాలి అందక ఊపిరితిత్తులకి మనం మధ్య మధ్యలో లెగుస్తూ ఉంటాము, ఉలిక్కిపడి లెగుస్తూ ఉంటాం అనమాట. మందులు ఒక్కటితో తీరేది కాదండి, లైఫ్ స్టైల్ మోడిఫికేషన్ చేసుకోవాల్సి వస్తుంది. అంటే ఫస్ట్ స్ట్రిక్ట్ డయట్, మంచి ఎక్సర్సైజ్ చేయటము, బాడీలో మజిల్స్ టోన్ అప్ చేసుకుంటే రాత్రిపూట నిద్రపోయినా సరే మజిల్ టోన్ మెయింటైన్ అవుతుంది. కొంచెం కాకపోతే కొంచెం మజిల్ టోన్ మెయింటైన్ అయింది అంటే స్నోరింగ్ తగ్గుతుంది అన్నమాట. అది కాకుండా మీరు అడిగినట్టు సర్జరీ, యూలోపెలటోఫెరింగోప్లాస్టీ అనేది ఒక సర్జరీ, ఈఎన్టీ సర్జన్స్ చేసే సర్జరీ అనేది. ఇది చేసుకునే ముందు మనము స్లీప్ ఎంఆర్ఐ అనేది చేయాల్సి వస్తుందన్నమాట. ఈ ఎంఆర్ఐ చేస్తే మనకి సాఫ్ట్ టిష్యూ ఎప్పుడు కొలాప్స్ అవుతుంది నిద్రలో, ఎక్కడ ప్రాబ్లం వస్తుంది అనేది డయాగ్నోజ్ చేసుకుని దాని ప్రకారం సర్జరీకి వెళ్ళాల్సి వస్తుంది. ఈ రెండు కాకుండా మనకి నెక్స్ట్ ఒకటి మెషిన్స్ దొరుకుతాయి పాజిటివ్ ఎయిర్వే ప్రెషర్ మెయింటైన్ చేయడానికి. మీ బాడీ తత్వం పట్టి మీకున్న అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఎంత సివియారిటీ ఉన్నది దాన్ని బట్టి మనము ఈ మెషిన్స్, ఏ మెషిన్ అవసరం పడుతుంది, మీకు ఎంత ప్రెషర్ అవసరం పడుతుంది అనేది స్లీప్ స్టడీ అనేది చేసుకుంటే మనకి తొందరగా తెలిసిపోతుంది. తెలిసి దాని ప్రకారం మనము ట్రీట్మెంట్ ఇవ్వచ్చు.